嗨嗨，各位聽眾，歡迎人閣再倒轉來聽檳城福建的節目。這個禮拜咧，我來欲介紹特別嘉賓的是到佇現場 studio 內面的我的爸坤兄啊。好啦。我阿爸只咬拍較目睭的，較目睭 rest。王弟爸爸，開冚開冚。王弟爸爸，王母娘娘。 Hello。 Hello 阿姨，Hello 阿阿伯。了個你叫啊，你叫人阿伯。你叫啊，叫人阿伯。叫阿伯本會使，使，你老了使叫阿伯啊。要叫阿伯。會叫阿豆的。了閣有現場的聽眾咧，我聽到伊聲就是嘉公，歡迎嘉公。 Hello，大家好。大家好，了閣有雞波子，歡迎雞波子。 Hello，大家好。盲兔啊，你鳥鼠，了是閣有閣有第四個隻北來英國中，歡迎。英國中你看到伊，翁公仔誠明啊，誠清啊，伊有 fiber 啊，當然。啊，是啊，誠 clear。誠 clear 啊，我嘛講啦，欸，你看到我來 image clear，我 image 真 clear，真正明顯。 Because 咱 mutually 有。較清楚啊，像較看電視機呢。啊。明。欸，清楚嘛是誠 clear。哈，清楚會誠 clear，because 是 unify 時候。哈，伊伊伊有伊鬥 unify，伊閣買新的 Mac 嘛。哦。好啦好啦。那個毛毛菇，歡迎毛毛菇。我愛食肚多。哎，這你頭會閣花？愛食肚多。哎，這你頭頂面有，哦，毋是花啦，你後尾兩年你金金的物件。彼个clipper 啦，彼个夾夾夾個燈的啦。哦，我想你頭會穿條入上過，閣插金。那個阿漢，肚多。我愛食肚多，阮阿漢歡迎。嗨，我愛食西腸。喲，西腸啥物？ Fallopian tube。耶，fallopian tube 啊，西結豆，毋是西結豆。西腸對啦，生腸。生腸啊，生腸我捌食過喎，特別我毋知是啥物物件。咖喱咖喱，毋知幾多咯。閣有食rumah panjang 歡迎。嗨，我欲啉肚多湯。喲，今日欲啉肚多湯，欲啉肚多湯阮啊。喲，來來來講第第一第一第第好食的的的北來啥物？肚多，肚多，肚多你曉煮哦？rumah panjang 你家己曉煮肚多？袂曉我的辣五會曉，特登煮來拜祖的。哦，按怎煮的你知啊？內面係啥物件？啊，內面有肚多咯。有水咯，有水，有 carrot 咯。哦，carrot。那個有彼啥物上海菜啊？有人 carrot 知哦。我毋知本來我我知我我啉湯爾。就講是無啦，特別有人下阮啊。辣醬雞無來啊？啊，辣醬雞無就來。蓮子啦，會食肚多，唔是會食個了喂。白龜白龜白龜。啊，白龜。哦，胡椒，胡椒粒，哈，白龜，白龜是啊，有啊，白龜，白龜，啊，金哥，啊，金哥，係咯，寶寶，金哥，金哥，金哥，G I N K O，金哥，金哥，金哥，呀，金哥，啊，你白龜是有啊，我有食有係白龜，有有一粒的啊，對對，尖尖兩頭，這個軟的，有大人有大人係鮑魚，鮑魚啩。係啦，這是好涼。啊，彼个彼个是貴的。無，你食你你食肚多，這肚多班機嘛是厝內嘛是你家來買鮑魚。balance。內面有雞肩咯哈。無你是人自家食嘛係，你袂自家食會使係嘛？雞肩啊，雞肩嘛是百來。無啦，雞肩嘛是百來。無啦，normally 是無啦。嗱，欸，你講下肚多啦，先講肚多，肚多，肚多煮湯啦。肚多咱個來煮湯好，較濟咱個來煮湯。肚多閣按怎煮呢？無，欸，你會使炒本咋？炒，炒，炒。先講肚多按怎洗？This is important part。哦，來講來，你講。入去 washing machine 嚟洗啊，係 dynamo。你頭前嗰隻多頭餅嚟，電面 machine 嚟會洗嗰隻嘅。成間你夾薄的你，無你阿米你你你毋是夾薄的米花啊，你枕頭。當今較閒啦，免家己洗了的。按怎啊？哈，閣我人就家己洗咯。有就是就是講啊，伊人也木瓜葉，啊木瓜葉，冰啊，對。你係木瓜葉，你係大樹粉係。哦，是都合冰，你掀呢個來。你辣辣辣，一定邊一定個掀過一邊。哦，掀過來。你別去殺伊個，殺殺了，你烤烤伊伊咧白白煎出來，才看看做誒，當今免啊，當買便便的，伊都殺便便就去煎啊。啊，無你係你你你你你你點就就吃出啊，你係落去伊較好食。Actually，你無做哈，無會，但是你做了伊較香的拄到較。是啊是啊，你是啥物過過油呢？吼？無係油的，無無無無。哦，就就按呢。是啊，熱熱了的時，藤成殺放落去，伊伊伊彈沙就。特別你無係油啦，敢若做點啦。國中的面青咯，英國中的面青。伊就走去啊，英國中。我老試過試過。我係你食一百來小英看。看我小英，你人知無？這裡是佇大陸。這個是食。欸，這個毋是食啥物咩？食啊，這是我知影，我知大陸嘢，巴掌。對。我知啊，我看到你就知係巴掌。這個是你用豆腐的吼，用豆腐的，我嘛佮親子去寫內話，這個內面有物件，我毋知伊名本啊。哎喲，英國中。你啊，有影有影 miss out 唔來。啊啦，拍死！免煩惱，我歡喜。我你曉食閣較歡喜。伊會人，我嘛講你曉食閣較歡喜。後頭啊，後頭啊，你 regret 啊，你無無通食了。對，無出去啊。無出去，無出去，毋是當我我阿未死，不我無無食按呢款的物件。哦，就是我是啥物食後頭死啊，人快本食袂著。我到對來看伊人啊，到對來話，你話用，伊係伊到對來看人的時候，伊伊邊咧搭一個肚肚在裏邊。我叫我叫你人啊，我叫你人啊，煮鬼我也男伊。欸，咱講 OK，講肚肚，但係你講肚肚洗洗就烤烤咧，去鼎會煎哩，炒，燒一燒。無放油的，啊，伊鼎燒燒。你袂掉咩？無咱做的，我若落係久久的。哦，買係，你買係，係你可以行行喺大家就騰一下呢。了你了你夾起來個係啲 other side 咯。哦。嗯，無係油的。毋是煎哦，伊毋是殺本，伊無，伊是鼎就抓係嘛，鼎就抓，你過來一掂落去啊，可以燒咧，可以燒咧，可以翹。燒一下，啊。伊有淡薄，伊有淡薄上加上加 roasted 按呢啦。哦，哈哈哈，dry roast。啊，特別特別一芳伊伊下落去一芳。芳就大味。啊，特別啊我。啊，你講。 Actually 真正用洗就多，真正真正用，個無按呢艱苦。古早我誠驚，講著肚肚爾就驚啦，袂洗。如果啥你你到佇馬來西亞你買肚肚遐來著內面垃圾垃圾 slimy。黏個會用。了洗內面啊。啊，slimy 啦，slimy 啦，了啊，所以啊，我誠驚的，到尾時一個人教我按怎洗肚肚，該用該用爾。啊。Dynamo 咯，係這個 washing machine 啊。個個無按呢艱苦啊，係係 Dynamo 就 washing machine 嗰個艱苦，after that 你過 washing machine 嗰度去洗。咱只洗，咱只洗教啊。你係鹽，了啊，你倒食的油。哈。 oil 啊。哈。哦，我了啊，你 drop 伊 drop 伊 with the 油 and the 鹽，drop 伊了啊。你等等等等等等，你的油的 ratio 佮鹽 ratio 按怎講？你意思意思是 paste 還是 paste 啊？無你是你知講是 paste 還是按怎？ It's not to paste, it's to remove 伊的物件。 No no，你毋是 taste，毋是 taste paste paste，你做做成個一滴成個膏呢，還是按怎？深深到啲頂面油倒落去。而且暗說油較濟過鹽的，你倒啊，伊拄拄好。你你你會蝦米 consistency 成個手氣膏咧，還是成個湯，還是一根？阿 John，你你係你係你彼个黏黏的會拔了，你冰出來咯，嗰就是黏黏拔佇內面的嘛。你冰的黏黏會拔出來，你就下 about 一個 handful of 鹽啦，錯鹽啦。On top of it，然後你去倒彼个油落去，啊，你鑿伊，你鑿伊鑿 until 你 feel that 無油了，伊伊無油去知哦。伊油啊無無垃圾，你手有油去呢。然後你就搶水。等陣，等陣，我無明白，你是欲洗肚肚，肚肚是肚肚肚垃圾，伊个垃圾的的的的的是內面內面伊个伊个肚嗎？啊，對啦，對啦，佢冰出來先啦，你冰出來先，飲內面。冇冰出來，伊割破了誒，伊成個隻 bag，你看你使 flip 出來。 You make a slit and then you invert it. 嚇！啊，你冰伊過來，咧你垃圾。伊會拗，伊會拗。 It's like doing laundry where you turn it inside out. So imagine the 是肚肚，turn it inside out. 好食啊！呢個喺面，because 好食。焦食。了，誒你，等陣我會問，我會問個 before 你 continue 啊，應該點？你有蝦米白來你你食的？無無蝦米白來。都無食，都無食，計劃嘛無食，他計劃食肚肚。了是內面好變，了是垃圾的物件啦。伊人 consider as 垃圾啦。你細細係冇無食咩？我有食啊，無啦，無。 No，我有食 liver。掉都食虎皮。我有食啦。哦。你看，伊講伊無食 liver，但媽未講伊啊，伊食白茶。我食白茶，特別白茶是你練練練你起來了就無上個 liver 了嘛。 Right, still liver. Liver liver 是叫咩？肝。肝啊肝肝拄肝哈，我會記了。肝肝我我一塊一塊肝我無食。了我細漢的時啊，我咱的阿媽欲欲頭尾頭尾伊个肝佇內面，就先較炒菜時，伊下淡薄淡薄的肝啦，是不是先欲頭尾，予我予我頭食，所以予我食淡薄了，我較關事了，伊較予我較濟啦。伊下淡薄一點了，我就會食出了啊！我我莫食咧，我莫食咧，我莫動。你細細漢就無食了啦。啊！我細漢就無 suka 食了。毋是講你去去讀冊，英國讀冊了無食。我細漢莫食，講用粉粉。伊人嘛食佇英國。用粉粉啊！哦，食 liver 啊嘛，伊人規地 liver 下啲落下啲 liver onion 裏面整啊。我食食。mash 食英國聽。嚇？liver mash 食。無。阿姐你都食啦。白底你我食嚇。我誒 John 我食我古早時係我本無時間食的，我本無上個上個英國中講的規盤捧過來看你本來拗啊，拗啊！哎呦，有人毋知有人 miss 係咪鬼啊？有人較來係咪咪食？我應該無無了了，這邊啊，伊人閣有食藥雞的。啊哈哈，誒，等陣莫講，莫講你回個。逐去食本有食的啊。莫講你回個，關甲另外講，關咱個另外講，我欲我欲獨對去講你洗彼个肚肚啊，了你夾你夾油加鹽作。冰起來，冰起冰起做冰啊！冰彼个垃圾咪會出來啦。辣辣的啊。了辣伊，你夾油加鹽作伊作加 until 啊。伊伊伊鹽無油，伊無伊你作咧無油去的咋，所以個倒油落去咯。哦，作嚇，because 伊个油啊 absorb 毋知去倒落去，I think 伊伊伊鹽所以啦，無無伊個倒內面有 acid，然後伊作個用啲油無去。哦，伊個伊個倒內面 actually 有 enzyme。哦，maybe enzyme break down 伊 oil。 加工講你作的時，伊個 enzyme actually react。or chemical reaction, it react with 伊个油，所以 it break down 伊油。了攏食了 OK，了當佢你你是去辦餐廳啊，洗洗長長咁就作油作油作鹽了是按怎？你作鹽作個 until 伊你無 feel 伊 slimy 啊，哦哈，了，嚇，作久啊個，啊個作久。哎呦，我嚟製作菇，你直直你看你你看你寫作菇咯，作作無啦，你 agak agak 啦，你 agak agak 一个一个刀，你咪看我講我走去做時話20分鐘就變作個半死啊，有那久啊。無啦，無對，minutes 無對。我就共你講，你作個 until 伊無伊無骨骨。你做做了，你食菇啦，食菇啦。伊特別是咪共你講就久，就是講就久啦。但是講真快，共你講 2 minutes。無久誒。就講你講這個啊，我會金沓沓沓本按呢款寫啦，我細細漢就看伊按呢款寫啊。特別你講無久是 1 minute，還是無久是 five ，one minutes？ minute 本來久寫上你家己阿家誒，你阿家講你因為你手動了伊的嘛。你你會手大細，了你甩快還是慢嘛？無相。你作太快，哦，你作慢慢，我係我係講點先啊？你我一個 range 啦。你每上加一個 mathematical equation，幾若個 variable，你每一個一個 variable。我嚟 explain 下你，你人會 explain 下你幾個 equation。特別你會講一個 range，你學我一個 range。 10 minutes 按呢款。 About 10 minutes。啊，那我欲 understand。5 to 10 minutes 對對，我梗係知嘛。你無你講做做做，我成講時候 2 seconds 就是。還是 2 to 10 minutes 上本來知嘛？OK，10, 5 to 10 minutes 啊，jog 加三百我學你，我學你隻用嘛，jog 加人啲伊無 slimy 嘛。唔係啊，是 over 5 minutes 我咪做啊。你無清氣嘛？會咯，1 minute 咪是那未無清氣。啊那，了你了了強水強到予伊清氣清氣了。啊。你冰伊就對。嚇！個再做死咯。無免免免免。你冰你冰就對伊伊出嚟伊個個口啊，就講伊有伊個油的筆，有彼個白白的筆啊，你就愛加起啦，你油啦，個了嚇。了後嗰是你會肚肚內面，你煎薑，了佮煎胡椒內面，了你就去殺水。About 10 minutes 呢，5, 10 minutes 呢。這這這這薑就這胡椒，阿加阿加。阿加阿加咯，你 estimate 啦，depending on 你你你多多多。蒜頭，sorry，蒜頭一粒。哦，蒜頭一粒哦。大粒下呢，看幾粒啦。下了。啊了，係咯，佢都殺，呢個 5, 10 minutes 啊。 5, 10 minutes 殺水 OK。 After that，你你你夾出來，伊個內面係個白白的喲，你夾都扣扣扣出來。內面是彼個 N 講個黏黏的位啊。啊，黏黏的白。啊。就就講講扣扣扣，彼個白白的都是伊個伊個 internal fat 來。哦。啊，伊個彼個 internal fat 伊個 sort of 伊個 waste 啊，because 你你你 boil 伊啊，你你滾伊啊，是食起來是伊伊 solidify。嗯嗯，哦，是是，然後扣扣扣伊。 just 扣伊出來咯，扣伊出來咯。伊滷出來是按怎一塊一塊，是一片的，是按怎？伊伊個哦，成個片哦，是是，OK OK。伊只隻 membrane 你扣伊出來咯。啊。扣出來，你洗水，你就 ready 好，你欲煮啥物就會使煮了。你欲炒好，你欲你去你欲去 braise 好，你欲做啥物伊，你夾來味才芳。 After that is time to eat。欸，到咁先食啦。欸欸欸，無你食芳來講，係不當你叫彼個啊 Joshua，還是 Joshua 啊？你頂次講芳水啊？你叫做一個新的芳水味叫做肚肚。 Yeah。喂，Josh Town。 Josh Lee，Josh Lee 對。嚇，Josh Town Wood and 肚肚。喲。不當我出這新的鹹菜鴨。肚肚湯 flavor。啊，對，肚肚湯的 flavor。欸啊，應該釣你收攤你有了未？我的高額對伊大真正遠，我我未。我未聽到，我用咯。我個。我用咯。我用啊。OK，來講到對。肚肚呢？哈。攏有去檳城去彼個海尾啊？有檳城海尾。對對對對。啊？了，伊的肚肚呢？是伊會誠出名的，伊伊做便便出來了，伊舉伊湯出來爾，了伊的肚肚呢，伊佇落面頭前，伊加加加加加加。內面伊煎是隻鵝哩鵝雞，鵝鵝鵝的雞啦，咱食飽的。了伊切一塊一塊，予你伊的肉予你食，了伊的湯予你啉，了伊的雞你閣會食。鵝雞。伊內面閣有彼個啊，鋼梁豬毋是啥物啊？我也肚肚啦，嘿嘿，無講誠濟物件，因為鵝雞煎入肚肚內面哦。啊那，伊按怎煎喎？伊空按呢洗咧。嚇，特別伊鵝雞細細食爾嘛。啊，特別好，食出味的走，伊食 alien 的款的走。咱去 steam 甲爛爛出來時，伊就規隻規個肚肚喺咧盤咧，伊湯另外嘿，咱伊加咯，加肚肚細細細塊細塊了，嘛是食咯。我伊咪伊咪係鵝雞會使哦。唔會使啦，伊是食伊會甜爾，伊鵝雞較細隻嘛。哦，欸，特別伊會使買白會加細食的嘛？會使，阮會使，伊是愛伊會甜啊，拄到家己都無。但你知咩是烏雞啊？我毋敢食烏雞。哦，會使。講你放雞羹，這個食烏鴨。無你知咩事啊？係烏雞啊？頂，because 伊伊 visually 啊，較較 shocking 啦。你看到的是伊肚伊肚大白色，因為你加有那加伊肚大成個做 surgery 呢，英國中，你掛伊個腹肚出來時，你看到內面啊，雜雜是一個烏色的皮啊，所以隻腳真真真驚人的。我的啊，我的這個阿毛的 friend 個咧，我毋捌報時時啊，因看到欲死去啊！用一頭放嗰個 alien 的效應啊，你用放個 alien 的效應，伊就佇腹肚會拖出來一隻 alien 樣放的效應，就佇我我我 Facebook。這是杜觀差乜咩？杜觀差乜咩？你知無？佇金門馬拉巴有一個菜館，比較出名的賣糜的。馬拉巴的糜。哈，賣白糜的，伊人伊人本是賣伊个白來啦，咁樣這個說這個是肝，佮這個是。豬雜粥，肚頭吹，肚吹，啊，伊腦啦，哦，伊我記得哦，腦我毋知敢食。一啦啦，食淡薄 OK 啦，想食一啦。這個是我的啦，我的是下白雲嘅。你 boring 嘅你。 boring 啊，boring 啊，夠入好食咯。然後你看，好點。伊人啊，伊人用 iPad 的啊。哦，order 是啊。 order 時，伊人用 iPad 的，伊人按呢按呢按呢做好生理啊。哦。啊，這我沒去過。 KL 新加坡咯。伊人開一個一個大的菜館了。哦，按那按那。冇啊，就就帶人去啊，面。伊人佮你用 iPad 當今人食。咱肉骨茶，肉骨茶。肉骨茶。不不，我是講彼個豬雜粥啊，豬雜粥咱時時定去按那。伊毋是豬雜粥來，伊是肉糜來。伊是白糜，了伊糜啊，錯錯，伊糜。哦，才頂一人講的吼，你會看到伊的味。啊，伊煮飯，用飯來煮的。哈。哦，彼個叫彼個叫稀飯、稀飯。啊。咱講名係咪丁啊？啊？鐵丁啊？無人講彼鐵定糜，無是人是潮州人食的潮州糜。哦。欸，這是用飯來煮的。欸，我講聽我早兩日啊，我共我厝共我爸共媽食糜，兩日我放工轉來食糜，食配啥物咱？哇！我爸欸真正𠢕食糜啊，真正喜歡食糜，我煮糜呢真正。歡喜啊嚇！我煮白糜，我食白糜配豆煮，我配豆煮配菜心啊，閣有啥物？罐頭的彼個菜心。豆豉糊。土豆。加，後面閣一隻哦，土豆土豆，好了哦。罐頭的土豆的。豆豉糊拍我我無食的。這本書我該緊食。我古早細漢，我細漢時食到我驚。這本書咧？我我默就愛默 exam paper 時時哦，嘛無點聲，無點聲煮咯。我逐逐兜下彼個肉骨啊肉落去，然後下 pressure cooker 煮糜啦，較用咯。你開豆豉糊，我食到你糜。這個驚。毋敢食豆豉糊。一一人毋知是是豆豉糊啥物？我我我毋知。阿韓啊。 Days days。你去你去買黃色的公公，我是啊啊，公公有一隻糊的，有賣 yellow and red color 的，伊隻豆豉糊，長長的，long 我寫 John 你看伊 chat 的位，我寫的 character 彼個是糜是無？對，彼個叫做是。對，彼個叫做糜對。玻璃茶。一個阿毛 G 係 dace 啦，D A C E。哦，black bean dace。啊，伊伊伊是豆豉是啥烏豆？對啊，這你好拍咧，你 copy paste。家己加家己的。家己加家己的。你家己加家己的啊？你搞啊？家己學的啦。好啦。你按怎寫？你 type 啊？啊，我用我用 trackpad。哦。用 trackpad and then 換啦。哈，我我 load 伊個。搞咯。你個要寫物個？我係寫，我我知差不多二十 character 爾啦。二十個 character 袂歹啊嘛。我個我直直慢慢地欲學咯。哦，搞咯嚕。寫長人字哈。啊啊。 OK OK。等我看，慢呢？我看一個啊，拍斷兩字。唔講白嚟講下道理。係啦，嗬。梅。梅。梅。哦，講彼個梅字嗬，舊底我的媽講煮，我就去學堂的時，予先生拍，講是做。實在當今會使用煮，講煮啦，做煮會使本的。哦。啊，你去拍到對你先生啦。啊，較早人講煮嘛，老人無欲是講，無來是講做咯，做當今成日是使講煮的。做做。當今是講煮的。煮是 Cantonese，做是 Mandarin，食粥食粥啊嘛。是咯，我的媽袂曉遐爾拼音的嘛。煮做煮做。煮做啥物？是。煮做是白煮做莫是稀飯，吃粥。吃粥。吃粥。哎呦，啷個啦 A B C？你來教啊！教你博士下 Mandarin class。多煮食未？係啦，拄多按怎來按怎煮？因為我炒鹹菜啊，炒鹹菜。我是拄多頭。啊？拄多頭啦。係鹹菜。哦，無鹹菜是大腸大腸啊，炒鹹菜。無啦，拄多頭嘛，你去咧我我阿咩阿咩合記，啊我毋是五條記，阿咩記？啊，古人去達到去食落食落。五發成。五發成。去拄多頭就好了。伊拄頭伊是殺個女了的，伊切切了炒咧，咱的這個啥物啊，長山的鹹菜。哦，好食啊！啊，好食好食。我就講拄多炒彼个啊豆乾、豆豉，啊無就炒炒啊苦瓜、炒番椒。啊，炒番椒捌食過。好啦，炒番椒，愛炒嘛是。出在啦，出在人炒啦。啊，走我看長山特別馬來西亞也來炒都真啊貴咯，拄啊，是講拄多真貴對啦。啊，是 expensive 啦。當然拄到馬來西亞真啊貴啊。貴。哦。啊，古9塊等於10幾下對，愛12塊。半橋下定是咱？我毋知我無看，我無看幾哩。應該先無講誠貴。古早柚子本貴，特別毋知當今按呢貴哦啦。當今柚子一粒2塊。半二啊，古早一對12塊。啊，我咱生囝就特別食柚子吼。啊，一對12塊。柚子就是今年嘛，是毋是？對對對。我無物件食啥物事啫。做咩事成囝都會食柚子？莫知。特別我無食，我毋敢食啥物事，我閣捌食過。肉糜嘛係有籽喎，洗無清氣，洗無清氣，哎喲，該臭尿呢，你知道？啊，臭尿香，臭尿香。但係我生囝無當著柚子本的，我毋敢食，按照拄底無物敢食。我切的。嚇！就是我講的款啊，啥物事人欲食柚子，較好去啉酒。把你切清氣清氣，OK。伊個咧柚子個咧白白，我捌食，我捌食過。切清氣清氣都袂臭尿，特別。我家己想啊，柚子，你內面你的身軀是做啥物的？filter 的。伊是洗你的血液啊，洗到了的血液毒的物件，到了你垃圾的物件，洗出去。然後你閣欲去食。我該無面壁。伊特別哦，伊 texture 就好食，texture。 texture smooth。伊 texture 看著，閣骨骨閣ガリガリ若無。當今會當今會使食柚子，無無閣無垃圾，閣無閣無臭味。啊，怎？食菜。食菜。食菜柚子。你食香咯？你見咩食菜？你食香，樣做個食香咯。欸，你你講樣做咧，食菜柚子有下淡薄椒落去係。好啦，香。椒椒無水濟嗎？椒無。你做咧真香哦。 Only when 哦，伊 texture 像，特別伊味是無味素啦。Only 啊，伊欲煮予英國中的時，伊下一爐頭薑。椒。食菜食菜柚子是做啥物用？啥物做的？用用米米筋米筋。毋是毋是，用一種的用一種的菜鹽。毋是啊。啊，konjac konjac 嚇，菜鹽啦嚇，菜鹽。菜鹽啊，konjac。夠熱定啊，夠熱定啊。我剛才未講我而家講，是啊。伊隻香的 texture。做菜鹽咧，伊按怎刮花？伊愛刮花個咧。伊毋是干焦菜鹽，一定伊無係三 konjac konjac 是一個 type of yam 來。對啊，yes yes yes，konjac。哦。伊較無呢， konjac 做嚇。哎，我食 suka 食咯，even 伊个魚丸我本 suka 食，彼個食這做牛肉本做個真香。伊 texture 較好食。肚肝個，嚇肚肝做肚肝個，佢上愛做肚肝，我切三角三角。伊味個上，味個上是。欸，啊，這三角嘅下肚肝。伊 shape 嘛，你看較好切嘛。肚肝伊 shape 都是三角嘅嘛，你看過來，切切切。 Liver 就是三角。啊啊。 Liver 咱就洗啊。肝肝頂無無人洗啦。肝肝我學著韓國伊人按怎洗，就是伊人買肚肝的時，because 肚肝伊有臭血的味。哦。所以按怎洗就是你買彼个肚肝，then 你會煮的時，你去浸冷水。哦。生哦，生啊。無生，just 冷水啦嚇。伊人韓國伊人按按怎煮按怎洗就是按呢，伊人浸冷水，浸冷水 for maybe half an hour an hour 啊，你會水變紅色的。哦， because 伊會水流出來，血個了流出。然後你倒伊血出來，then 伊會肚肝 a bit pale 了，然後你閣浸冷水個。佢兩兜啦，啊，你浸兩無兩三兜啦，你浸兩三兜了，伊會肚肝 a bit pale 了啊，啊，then 你煮你無伊血的味咯。哦，用冷水咯，無包。這個就是我伊人按怎洗啊？無包啊！英國轉來了，我我伊 taste 無像嘅，無咧味啦。 Actually，加講講是有影，你若是食伊个肝，你袂補，你特別食伊血，血有 iron。伊血有 iron，伊補血。嗯哈，所以查某若是生囝的時食按呢較好啦，因為生囝的時你 anemic 嘛。啊，你是你你會補伊血那邊，所以你食肝的時免洗上忝忝。哦，無血。咁若是講洗個了去啊，就無補了嘛，你你食啥物個？食爽咯，食爽咯。你買伊味嘛，食爽咯。嗯。佇馬來亞人食較濟是肚肝，佇佇這邊美國啊是毋是英國佮法國佮德國，伊人食是鴨的鴨佮 liver goose liver goose。你講你講查某生囝哦？羊，哎無羊不啦，狗狗狗。羊會背。按照講，you are referring to 人生我知無無估，我知係咪數咧？講伊講羊，because 伊上加係咧，係咧 lamb's liver pate，啊，lamb's liver stroganoff，lamb's liver stroganoff。 Sorry 啦。有，欸，無，大媽，大粒頭梅你是毋是講大巴刀啊？啊？今今年是我的生肖。哦，今年是羊嗎？我屬羊，我屬羊。欸啊，肖應該叫肖肖羊，肖生你生蛋，你生蛋，特別肖羊，啊，肖羊，肖肖肖羊，啊，肖啊，你生蛋，你肖羊，啊，應該叫。感謝感謝。大媽啊，大粒頭梅你看，你是講是 in general 呢啦，你毋是講特別，你毋是講成查某生囝是毋是？食食咧咧狗的肝，毋是食牛肝，講生囝食咧肝，伊補血補。我知知，特別你講食牛的肝這邊嘅是你講胃國啊，睇你你是 in general 啦，in general。伊人較濟是食鴨佮鴨佮牛的肝，foie gras foie 嚇，foie gras foie gras 哈。無聊我真正 suka 食。是咯，哈哈哈！伊家只只 suka 食，只要食啊，是特別伊只 suka 食。按呢爾啦，按呢爾，我無食別項了。我你食隻鴨的肝。 foie gras 是真正隻鴨的。你捌看著伊人飼彼個鴨，彼個牛無？煎煎煎，好好伊人好伊人飼彼個牛。真正無好啦，他那佇法國伊人無予人做了。啊，無了無了。欸，特別欸特別我知講食這特別真好食哦。哇，真正好食，真正骨骨真正軟啊。啊，這軟啊是油來個了嘛。彼個啥物的肝本好食，鴨的肝本是油，本是軟啊。哦。鴨肝，伊雞肝較好食。雞肝伊人這邊本有食。啊，對，我人我食在美國，欸咪，反正我帶人去食啊，咧前雞那邊伊雞肝規大盤啊，閣雞腱啊，哎喲，較加啉較好食。啊，Sprouts 啊，Sprouts Kentucky 啊，fried chicken。是 Kentucky 無雞肝啦， Kentucky 無 tapi 北擺我來揣你的時間來問你。哈哈。鴨肝比雞肝較好食。啊，鴨肝。鴨肝比雞肝較好食，伊較無按呢鮮。哦。伊無按呢臭鮮味。鴨肝。雞肝較臭味。健呢？健呢？攏較食健咯。哦，健好食咯，健健好食，健炒旺來，炒糖粉。哎喲！講講你攏講雞健曉。嚇。嗯，雞健炒菜。伊個味愛接出來甜的哦。伊無我是講這伊 texture 毋是伊味素，我這 texture 是咧咖喱咖喱咔咔咔呢。你你這邊美國這邊伊人食雞肝就是舉去煎。嚇，對。打了嘛。 tapi 無，你你若是你你莫煎小久，你煎了後伊內面閣閣軟軟個哦，你就袂曉煎，你袂曉煎。巴沙馬蘭袂纖纖，一纖一纖，甲咱無也去煎，甲煎雞尾。 tapi 這邊煎的我哎喲雞尾我第四個食，彼个啊煎。彼叫做雞跤腸。啊，雞跤腸。煎彼个雞肝遐，我。最好食，為挪為了彼个 Sprouts 好食。欸，你若是去 Lydia 這个啊，Lydia 是 Italian 的 restaurant 來哈，伊有一个伊 polenta 哈，伊 polenta 頂面有煎雞肝個了啊，伊雞肝伊伊 medium rare 啊，雞肝內面閣紅紅冰冰個，哇，真正好食，真正好食，哎喲，我食去啊！伊個成個食 pate 呢咯，伊個伊個，一看無焦，你知道？你這你在肝煮小久啊，伊變粉去的。無食，呀呀，無好食。無好食，一個係咪哈？哦，肚心，肚心哈，肚心，我我毋看肚心淡薄定嘅嗬。我不要肚心，肚心，肚心好了咯。按怎按怎做咩事？按怎食？按怎按怎煮？我我夾來滾藥。哦，滾藥咧嘛是定去。我夾來滾藥。你無食啦，你無食，干焦食伊湯。我我我我食伊。你來 QQ 呢？哦，肚心。哦，你咧放照，我閣看著你啊。我你去真經是無？係啦，我閣看著你。哈，到了。哦，嗰啲借電了啊，哈。啊，借電。借電。啊，計極西極西。咪亂。食。有個，有個。肚心個有林卡。佢哋乜是白來？哎，我嘛講毋是北來，你是北外。 Mountain oyster，阿莫話講 mountain oyster。咩事咧？ Mountain oyster 啊，杜倫啊，杜倫啊，佢咧較濟是牛的啦，牛的南帕啦。哦，牛欄。牛鞭，鞭是伊个骨骨椒。哦，torpedo torpedo torpedo torpedo。哦，我捌聽過，阮個 soup soup torpedo。 torpedo。哈，佢咧是 Citibank 嘅邊啊，邊 Penang Road Citibank 嘅邊啊。阿妹伊邊。 Citadel 啦，Citadel Citadel，啊，本來就 Citadel 啦。 Sup Hamid。哦，Sup Hamid 真正出名嘅阿妹 soup，伊講你叫伊 soup torpedo。哦。看到你咕咕隻啦，看到你的彼个 torpedo 啦，看到你 torpedo。鞭。看袂著啦。樣叫做鞭啊。哦。牛鞭。我毋捌食過，欸。你了。啊咧。大媽大媽，你講線了。哈。這邊的人啊，伊伊打發你線了啊，伊夾幾粒去控伊，控甲按這軟了切一塊好食本，好食。耶，好食本啊！肚心你會煮湯的，煮係就是 normal 湯，還係薑薑加胡椒。嗯，哦，是個煮大湯啦，可能是大。嗯嗯嗯。這幾粒毋免洗咩？免洗啦，咱破破呢裂過伊，然後內面有血，嘛洗洗爾咯。所以所以買肚心了，買了，伊人分你開伊上個 appetite，被食落了物件。好料你毋知呢？好料啊！問阿姑我就去騎物件，我 oven 頭先我無我翁無通食過一條命。你煮咩物件啫？你煮咩？煮肚心啦。煮肚心無你翁食啊？伊哦，伊走去啊，走去下，我想去煮肚心予翁食，係阿文哩。哦，了你人有食腦無？嗯。嗯。腦啊，腦腦咪食上濟。細漢啊，細漢，細漢愛烤無細漢愛考考冊時考 SPM、SRP 嚇，食肚腦，大家去考冊。肚腦唔是這樣講嘅。肚腦 actually 咪食上次，any type of animal 伊個肚伊個腦咪食上次，because associated with brain disease。 Prion disease。 Prion disease。啊，咩 prion disease 係咩？你食人人食腦上次，what I would say is you are begging for trouble。嚇，you are begging for Prion trouble。 disease 啊，你豬本會被被被被做起死啊！被死啊！伊伊伊伊，你食你食落去了，是 affect 你的。你 affect 你腦啊？哦，啊嚇，你就是這個這個大 disease 啊，new variant CJD。伊人食狗的頭殼卸開來，哇哇，食伊的腦。你講幾哩咋？你講你攏捌聽到我啲點國伊人食老狗的啊，是咯是咯。我我卡伊頭殼咧，喲，這個咧，我來食，我過跳啦。應該佢佢冇佢叮當，頭殼開起來啊！佢叮當嚟講，係你人一隻啊！叮當，你就無會啊！誒，我其實我咧，我我甲人講毋能食咯。嗯，係啦，你個前前個死啊！我 because 我我我別人講的是，我會記翁講有交代講，老狗佮虎大哥莫食，袂使食。哦，白冇袂使啦。 Tiger 啊，tiger 佮老狗。老虎佮老狗。嗯。袂使食。翁講交代。我我這個就是 belief 啦。我我我我我我我會記講，翁講有交代講，老狗佮虎袂使食。嗯，袂使。哇，了，大粒頭 Tiger Balm 嘛袂使用咯。講個 Tiger Balm 這邊會買啊，Tiger Balm。Surprisingly，我媽有買。 Oh yeah。哦，你看我我我拍伊人的 pharmaceutical pharmaceutical products 來的，你有當時看有 Tiger Balm 的時候，哦，誒，maybe 是你 college town 嘅有嚇。無啦。我可以吹看。了了，你人有食蛇的膽無？蛇膽。有有。哎呀，苦個半死咯！打但係打無解啦，用吞的啦，嘛哪有解？無酒的一頭嘟落去的。啊，喂，幾粒吞的對。有幾粒哦？你都食，你你講是食飽，毋是食爽的啦。食飽就當食，食。欸，我問咯，但啊對。未裡面，你未裡面食嘛？係啊，大咧毋是按呢咯，睇我我你你抓，係酒，了伊人加伊個膽下落去。人講食腹內，講甲這個，講甲這個腹內的 immediate association 都是 intestine，伊個粉腸。啊，哦，粉腸，上回報告講了，我驚食咯粉腸。粉的粉的八我是個食粉腸哦，粉腸。伊人伊人長沙，伊人 suka 舉來煎。哦，我是個食咧滾咧咧滾咧咧空豆油啊！啊，空豆吧。空豆油我是個食。哦，豆油吧。對洗起來，伊伊有個有個外口的伊人煮的，較濟伊人 actually 無洗。無有兩項粉的都袂使洗，咱愛食是食伊內面的粉嘛，窒窒的喎。對。啊，你莫洗咧，了後咧落來話是苦的腸，苦的腸。你就洗個淨啊淨去，你無好食啦啦。嗯，烤腸烤腸是碗咧乾位下，你講就是伊烤。人講毋知食飽就食了。伊的粉你看，伊的粉就黃色的粉就是苦，白色的粉就是苦的。無苦哈？無苦，白無白無苦，黃的苦。哦，because 膽的食，對，膽的食是黃的嘛，但面是有關係個膽，伊應該是伊食，伊這麼是食飽了食食飽，伊消化掉啊。啊！伊包出來的時候，一般就會烤起，對對對對對對。嗯。哦，手臂咧應該點愛食？我咧個敢毋敢食啦？嗰嗰有一個，有一個就是大腸。啊，大腸應該中就欲拗咧。香港人無香港人食 suka 食，用煎煎煎啊，也去煎做一簽一簽的。煎啥物來？哦。大腸。你做啥垃圾？大腸是啥物來？大大大係細啦。地西，伊西道， colon，哈哈，西道啦，西哈西道，colon 啊，好了，我知道這邊啊，這邊啊，王晶食是伊個來個來伊大腸嘅去煎咯，煎得咖喱咖喱呢，了特別啊，對來去買 balance 食，伊個本是煎甲酥酥，啊，咖喱咖喱嘅，對，買不 balance 啊？伊人煎甲 just 按呢煎爾。 Paper Palace 是我同學的店啊，我同學。係就是按呢煎的，煎個咖喱咖喱。我就是伊人這邊唐山，伊人煎的煎甲番椒，大的番椒。哦，這是四川的。因為這邊啊，伊人用大腸啊，會皮做 sausage sausage 啊。哦。我食，你看啊，我食袂出伊個伊味啊，你看我做 sausage 毋是大腸，伊是粉腸來的啊。無啦，有的是加加網西油啊，網西油另外網西油，網西油，網西油是加來做，哈咧做，嗰一項的啦，嗰一項的 sausage 啦。毋是 faggot，叫咩啊？嗰一個啊，it's not faggot。 Faggot is me。唔是啦，faggot。英國唔是 faggot，faggot 是英國是法文嚟。我知我知。你說 the other one not faggot，the other one。基本上分 sausage 款的嘛。人講都未話。嗯，亂出來，你人亂出來，我無叫，我講你。啊，英國中，haggis，haggis。哦，haggis，haggis，係咧是台啦嘛，係咧是有嘅台，有嘅台啊。唔是 haggis 啊。是伊用彼個皮包啊，是叫做油，有的塗啦，頭伊有的塗皮，伊網西油。啊，網西油，網西油哈，網西油，用彼個包。啊，是啊是。啥物是網西？無，伊叫做網西油。伊是薄薄，你看特別伊無破嘅，伊成 net，你看無？伊成個網，你看。 transparent 呢？啊，成個網，了中有時候一撮一撮安呢，伊閣有淡薄白白油。做瓜羹，我成日聽啊，對，彼物件咧做網生，我聽講按怎網油去。白講啊，白講。網生伊就成個網，你看啊，伊成個網，你看啊，伊成個網啊，對對對，伊來來包伊咯。人做瓜羹啊。哦，我知我知我知，這邊有，這邊有。這網西油也來做瓜羹，做瓜羹，這個包起來嘛，capicola，啊，伊個來包。有食哦，做瓜羹有食。無啦，無。伊無食杜瓜嘛，無食杜瓜羹咯。伊無食杜瓜，食巴蒂。對，彼個網，伊無像個巴蒂，你個食到伊個瓜的味素那邊。網西巴蒂無瓜味素咩？就凍啊！無相啦，伊你來啊啦伊。網西啊，頭晚你講咩？大粒頭網西油。網西油，予彼個意大利的人，伊人舉來做 capicola。 capicola 啥物？capicola 真正好料。伊都是肉來，了真是伊真是是愛做成個一個 sausage 呢。但伊個 texture 伊個味無相，伊上較上較伊味啊，伊 taste 啊，伊上較燒豬的味的呢。哦。 Because 伊人意大利伊人有真正少款的嘛，prosciutto、capicola 啥物。所以 capicola，你伊人有 opportunity 揣看好的 capicola。我欲食，攏攏食血哦，血。豬血、咖喱麵、咖喱麵啊，咖喱麵、鴨血、啊，雞血、雞血，係講咱大家家己刣個啦嘛，家己生的血喎，係淡薄水，係淡薄鹽，然後刮伊個雞啊毛骨咧，倒咧出來，伊血，然後攪攪攪。就骨啦，就油就個。無，你係淡薄，伊內面係油佮鹽啊。無無油鹽佮水佮鹽，哦。伊鹽伊會鹹嘛，伊會。哦。你食粿條湯就欲有咯。啊，我食粿條湯哈。鴨血。有鴨血雞血，食骨啊。粿條湯。啊，食骨。上個豆腐呢，淡薄，上個豆腐的 texture。雞血啊，這個豬血啊，比垃圾，I think 當今無垃圾啦。豬血 is one of the easiest medium to transfer disease。哦，係啦，是講。所以假是人食豬血甲食，actually is a bit 垃圾，because 伊個 disease 㗎啦。because 人人就食鹽一 coagulate 嘛，了入來煮。伊下久這條路刣刣豬是往細漢的時啊，伊人無舉伊血，了伊人這賣豬血人，伊人到佇咧龍溝位啊，哎呀，伊人潛伊拄咧龍溝，一流出來咧人神，所以你都想了吉利啊，當今一定無呢垃圾啦啦。特別以前咧，我會記講，伊人態度舉毒血都是攕佇伊紅毛管的位啊，drain 伊出來一個 pipe，一個一個 pipe 的位啊 drain 出來的。毋知人講人吐的毛管咧都可以流出來啲咧切掉落來。無無無，伊伊伊按一個，毋是毋是，伊的伊態度咯。伊紅毛管，伊的 pipe 是尖尖的，了 hollow 內面，所以伊會流佇彼個彼個 pipe 的 hollow 出來啊，滲佇這個湯的，毋是按呢。一講你浪夠坑，哎呦，幾呢咯？無啦，我毋敢食到。你係飲落去 coagulate 咯。啊。特別 it's medically speaking it's not healthy because 伊 disease 人對啦。病㗎啦。嗯。了啊，閣有閣有啥物個？毒血就毋是白來啦，嗬。有人食毒子，毒子，毒子。啊，我無食，我無食，我無食。牛子，這邊邊台人食牛子，當豬的子，哦，豬的子。牛子。啊，當好會食，本來滾滷滾豆伊嘛好食。食幾隻，食幾隻。啊，幾隻嘛有咯。哦，好，我冇食過，我食。這邊伊人嘛食豬血，伊人食做伊個血。 Black pudding。定起來的時咧，伊人做 black pudding，所以你看伊上較 sausage 呢特別愛食的，愛愛食的。然後食呢本是好食本。我都應該都冇食白來物件。 Black pudding 入去入去 grill 了來食。啊！伊人切切細細地細細地，了入去 grill 了，了食 breakfast 時人係上較 sausage。對未？爸爸刷者。哦。幾點啊？3點啊？嚇？2點。嗯。了啊！等陣個生活過幾下。誒，你講大腸啊？肚笑。啊，肚笑。肚笑啥物？肚笑咩嚟？肚係 spleen。啊，spleen，spleen。成個領帶呢嘛？成個領帶你啦。叫牛牛柏葉咧？牛柏葉啊？啊，spleen 成個領帶你是啲啊。牛柏葉是啊，這個嚇 tripe 嚇。對。牛柏葉是 tripe。我 tripe 是 tripe 是粉腸。唔是啦，唔是。 tripe 無像。邊啊，咱人嘅腹肚的的中咧畫過來，嗰啲花花花花的喎，嗰啲花花花，牛柏葉是花花的，牛的，彼個牛的，是咧 garing garing 啊，彼個是牛柏葉啦，哦，是伊肚牛的肚來，有有。牛，伊特別牛，because 伊有四個肚的，有四個有兩項款的肚的。哦，伊一個肚是厚厚的，了上加上加哈密瓜啦，啊，四個肚對。牛四個肚啦，對啊，無伊兩項款人食會肚兩項款的。食食搓搓搓搓搓搓，你看你啊，你是牛柏葉啊。上加 jellyfish 呢？啊，好好食啊，spleen 是無？欸，我毋知哈，spleen 是啥物物件？spleen 是這邊是，你看，你的左手邊，啊，過去，這邊是你的肚，後邊你的肚有個肚肚，這是肚，肚啊肚，肚是 rabbit，肚。啊，特特擺 confuse 啦，rabbit 㗎，肚，肚肚。肚肚，腹肚啊，那是肚，腹肚嘛，那個腹肚嘛。欸，欲寫肚，欲寫肚肝你看呐。你食肚肚了會肚。啊對。肚肚。啊。了肚咧，肚是走到佇塗跤的塗跤是。 rabbit rabbit 咯肚。是英國中食著肚肚一堆肚了。肚就是拗，嚇肚回了拗了，對對對，就是就是叫啊。我學堂，學堂你個未困㗎學堂，我未去走馬拉松呢，哦，早起嚇，哦，來你這個食咩白來？欸，個欸對啊，走起了咯，對啊，欸，就嗱，肚肚冷冷灰啊，灰灰，哎呀，冷灰灰，肚的灰有人食嗬，啥？我他們都是灰，伊冷伊冷，哦冷咯。我看了個哩啊，個哩加落去過起來啥 rubber。呀，spongy spongy 啊！啥 rubber 呢？我毋敢食。學堂，拜拜。咦，我毋敢食個哩哦。學堂夠夠走啊！咱家來炒咩？炒炒紅來，炒紅來。拜拜。伊學堂話個車呢，就去走嘛啦，當日走咩？3點。是啊。小 marathon 3點。我4點 start。哦，我想我想，我若是你欲你欲學，應該點走嘛來當啊，你舉咧北來對就走啊。對對。欸，後面是4點咩走 marathon？四點伊個伊較冷啊，但所以較冷。我 Penang Bridge 啊。伊人啱冇講，伊人跋倒你落海啊！咁無有咁無抓啦，有會啦，有會啦，bridge 有會。本來 bridge 有會，there's no way。用這邊啊，我人這邊啊，有只是 charity 啊，本暑假去走啊，搭跤車，搭半半暝啦，無無，原來鬥火爾，佇沙巴內面佇搭跤車。笑。 fundraising 嘅啊，for fundraising 嘅。後禮拜伊人被偷鬼鬼去搭跤車佇倫敦。哦。你無驚 earthquake 啊？巴丹你人，巴丹你人，你做一地船，入入渡過一堆人。你程度多，程度多冚掉。我古早我無面暑假食你拄白來的啦。啊。我開後啊，我暑假倒轉也是按怎就食得咧啊，吉隆坡的炒河粉。哦。吉隆坡炒飯係拄多呀？粉腸飯。啥物？檳榔嘅炒粉嘛係。粉腸。我我叫人買。啊，有有我無你會記呢，一項物件有白來真係好食的。哈。雞腸粥。哦，雞腸粥伊個 intestines。啊，你會曉做咧大飯嚇，你是大飯咩？你高輪嚟啦，高輪嚟啦。係你煲，你免食伊個粥，你只夾一幾粒來煲。伊鹹鹹啲啲，garing garing。伊每個有煎的，煎的叫做一個咯，大的啊。雞腸粥。雞腸粥啊，特別你若是袂曉做，真臭屎的。我，It's true。欸，有影。有影嘛？臭屎！我共我朋友講啊，我共朋友講，伊個伊個咧啊，伊個大腸，伊大飯曉，然後我講是咪洗個清潔清潔，伊講洗上清潔，佢無好食，無咪食得屎味。你看叫也是華人屎去食。你洗過頭前去啊，食到 dynamo 的味啊！我準備來啊！我準備啊，就俾你，我準備你，特別你講啊，阿咩啊，特別你講要食粉腸啊，你講，我準備誒，哈密素，哈密素。特別你要食咩？你講緊食粉腸啊？我緊食粉腸，緊食油雞啦。哦，哦，你好料你。我無通食，這邊無通食。就肉糜嘛無通食。哈。肉糜係粉腸係。油雞有，粉腸無。粉腸我粉腸無。粉腸真正歹揣，只哥哥。粉腸對咯。粉的啊，本來我真歹揣。歹揣。只講你麻煩煮了加幾條。歹揣啊！無趁賣，無趁賣。去 eBay 看有無？eBay 看有無？粉腸就是 intestine 嘛，是毋是？粉腸是得落筆來，actually。伊是較濟麵包，咱胃落去，胃落起來就是啊。對對，講伊消化了，哦，伊人講粉腸好，伊掃伊個好物件起來了，了佮落去下底咧腸仔肚邊。 Small intestine。咱本來較用買嘛，是毋是？本來若是你買有粉的，誠濟粉的啊，歹買你知無？真正少買趁。粉腸蝦米？你佮伊個態度的人講愛哦。對咯對咯。特別這邊美國伊人無下滷，一個，這邊美國伊人的百來的物件，上個粉腸蝦米個了啊？伊人無，伊人刣伊拄了，normally 伊人無下滷賣，可是伊人下滷賣，伊人就會 USDA 就會 inspect。然後 after that 伊人 packing 啊，伊人 pack 用。norm commercially available，伊人 pack 所以係 track 呀，vinegar，哦哦哦，醋，用醋。所以上個你去 Walmart，你啥人去 Walmart 會去買粉腸，你會買粉腸 is called chitlin。哦，chitlin 是 chitlin，chitlin 就是粉腸嚟，chitlin 就是烏人的烏人的烏人烏人食，你買愛買百來物件，你去烏人的地方就有了。哦，嗯，所以這邊烏人伊人 chitlin 啦，and all these things，伊人真正𠢕煮的。哦，我說捌食過。欸媽咪啊，我帶人去食，反正特別烏人的物件會揣艱苦，because OK。I'm not，唔係講 racist 啦，OK。特別這邊嘅黑人啊，可是伊人我捌看啊，伊人有逐个伊人 restaurant 啊，伊人真正好食，特別伊人開伊人嘅店啊，is very unpredictable。And also 艱苦揣。你要揣趁嘅時，sometimes is unpredictable。伊人暑假暑假開，暑假暑假莫開。這邊有幾若間嘅，我會坐，我係 parents 上去，because 啊，你食伊食物件真正成個唐人嘅哦，soul food 啊，即成個食唐人食物件，有咧煮成個彼个伊菜，成整個人食菜尾，毋是菜尾啦，成個咧伊煮彼个成個。毋是鹹菜啊，成個伊菜煮湯啊，collard green 啊，你講殺就大半菜煮你知按怎家己做無？嚇，知咯。你去買人嘅三層肉。嚇喲。 Then 你莫去 butcher 去買，你去揣上個 all those dealer 啊，Walmart 係咪？你去揣彼個 smoke 嘅三層肉。哦。係鹽，伊人用鹽加去 smoke 嘅。所以你買彼個，then 你用season oil 伊個 spices 啊，season oil 啊。轉你知講咩嘛？是唔是？所以你係條 pot 嘅內邊，伊個三層肉 smoke 嘅 season oil，你係鹽no 係油落去，你炒炒炒淡薄，佢香了，然後你下你 collard green 落去。下你 collard green 落去，下淡薄水，then 你 just 曬曬咕咕。曬 just leave it for at low heat for several hours. Then 你煮上上加伊個 collard green 啊。哦。特別啊，我知我特特擺去美國嘅時，你若是欲食伊个黑人嘅食啊，特特擺你特別去伊个所在無該呢安全的啦。 That's why 我講伊人伊人開店會真正 unpredictable 黑人嘅朋友咁樣。啦啦。我我你免家己去的啊，無安全。是啦是啦。特別 soul food 啦，可是會 try 到伊 soul food 伊 cornbread 係咪個咧？伊伊人有食就是伊人叫 coon。 coon 係咩？OK。So OK，你來美國嘅時，你問叫人 coon，because coon is 真正真正 degrading 嘅 racist 嘅 word 啦，it is equivalent to the N word 啦。特別 among 伊人黑人啊，假是人共伊人黑人講話，你個人共伊講you are cook coon，coon 就是 raccoon。伊人黑人，because 伊人古早是黑人啊，伊人無，伊人白的白的啊，買予買予人食，嚇，破肉食，所以彼個黑人家咧，伊人 slave 啊，伊人無物件食。去揣嚇，所以伊人去揣啥個 raccoon 啊，蝦米個咧，所以 raccoon 伊人夾來煮的時，伊人叫 coon。哦，我毋敢食阮。真是 very unique taste。我覺得垃圾白來啦，大粒頭。垃圾白。 It's considered game meat 啊！啊，無狗伊人 consider duck 都是 game meat。係咯係咯係咯。啊，特別人 duck 都是 a delicacy is a cuisine，特別伊人無狗這邊 consider is a game meat，伊人無 suka。啊無 actually 無咩 suka。特別你看人人人食的啊，係咯是咯，啊無唔 suka。嗯，阿毛無，because 伊人袂曉煮的事，但是我共有逐个阿毛，伊人講啊，they catch duck 蝦米個咧，they throw，然後共講，well you don't know how to cook, that's the problem。就是啦，人食的肉啊，的動物較濟是食菜的，無食別个食別个肉的，人都無食好，人都無食菜菜。看你是歹喙嗎？毋是無食，你是歹喙。你食啊？我傾去 supermarket 啊，買隻菜咩？你看啲，你去長沙，長沙伊人本就食狗的嘛，狗是食狗啊，哈哇！食哦，我袂食狗，我袂食狗，我袂食貓。狗食啊！特別你你是食咩？嗯，有啊，有食貓，貓貓人食。食 rabbit 咯，rabbit。人 OK，人講甲咱唐人啊，咱唐人有一個 saying 啊，anything that 有四個跤啊，就是喂喂喂喂喂，伊人 rate 一個唐人的菜館佇 Birmingham 嗰邊啊，伊吹攤啊，伊個伊個貓共了刣死了的，用吊起來。 Yeah. Boy, we don't eat you, okay? We don't eat you. You're a good boy. Oh, good boy. Come here. Come here. 伊煩惱啦，人講食貓伊爾。誒，狗貓伊人一一年啊，菲律賓人就見啊，看到呢嘛，你一定無去啊。我在菲律賓對對對。哦，無越南的人。啊，越南上咗。越南菲律賓的人嘛食伊人叫啥物啊？Balut 啊。啊，balut balut 是哦，彼個啊，fertil 啊啊 fertilized 誒，無誒誒 embryo。啊，佢呢個波斯，你你開一女是伊伊有毛了的，有毛了的誒誒雞還是鴨啊？嗯。啊啊啊！你咁都鴨鴨。無啦，雞來，balut 是雞來。雞。 Balut 我就是雞啦。雞來。雞。啊，開起來是內面有毛了的啊，伊人閣會食。誒，下久下久人嘛食。伊孵雞有下久飼雞家己會教雞孵的嘛，孵孵 few days 了啦，是講伊未出了的喎。啊，9月日子啊，伊未出來，人家會殺咯。殺了啊，伊開起內面雞囝來嘛。人講肉包啊，伊個 QQ 的毛下架。Yeah yeah yeah yeah。我我誒，我你你袂老人老人嘅。我只我只我伊菲律賓的 friend 啊，人講伊講啊，伊伊食 balut 伊最好食就是伊伊湯咋，伊伊食啊，因為你吹伊是吹嚇，了還是啥毋知，你割開伊個你啉伊湯啊，成個雞湯呢，在味。 OK，and then 我係想知道，迄個是湯爾啦。 But no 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 no，就是我買食伊。啊，tapi 你 after 你食了伊個 soup，你就會食伊個伊個哎喲。規個嘛多啦，面個了多個了內面咯。伊無，伊啥女女伊是淡薄上個，伊無只 fully form 個。有毛都無 form 啊。伊個伊有啥淡薄內筋的 texture 的款個。哦，伊無，按怎個毛？有咧有毛咧咧，伊看到伊頭，伊看到目睭，伊喙，伊鼻。哦，無做呢，伊冇雞身邊啊，嗰個伊會有有有，但是你看到伊騎士伊個口。啊，是哦是哦。我我有一個姑公啊，伊食腰手驚的。啊，對對。呀，規隻吞落去。哇！睇咧，呀，夾落地，夾落地，夾落地。人走特別啊！食佚佗。開開喙啦，喺內邊啦吞去。我數落去啊！哇！誒，咱講這是白來是食嘅你物件嚇。我是物件，個了白來是是個你物件咯。 OK OK，嗰嗰一個白來，雞卵伊無出來，把伊燒佇雞母的內面的彼個卵。 Yeah。 Yeah，啊未啊未有卡過，啊未有卡。有上加葡萄安尼款呢。哦呀呀！啊，有我我我朋友食過佇日本。佢哋無記你嘅。睇嘅雞開啦。嚇，睇雞是南面啊，伊有的。睇嘅雞雞。伊個伊個伊個卵的伊個卵殼，伊個卵殼有定無？無無無無無定過，無定過。我定伊是轉轉安尼款。伊轉轉安尼咧。等陣等陣等陣。這個雞咧，就是對吹，就是老雞，毋是少年有生卵的雞啦。你啥夠熱了啦？你人無見你是egg 嗰啲話 egg 來 egg 來。我買。誒 wait wait wait，啊，點解掉你走去是啥物事？Which part 嘅你路？ egg 來嘛？食個你講食個魚丸啊！轉轉咧，阿媽又加食魚丸。誒，內面喐來，個了喐來都白破來，內面是喐喐來喎。無物件。誒，imagine，OK，imagine，伊是魚丸，imagine 魚丸都加入去時，伊會喐破出來。驚！但是彼個彼個卵就是揣老雞，毋是大市場就是啊，就是雞，就是雞肉的雞，毋是大市場的雞。毋是上帝雞。咱你睇睇時你看到內面。啊，伊 form 了啦，伊啊，伊佇內面 form 了的啦。我 actually 我看過人煮啊，伊人是家己 barbecue 的啊。哦，伊規個這樣是。呀呀，啥葡萄呢？伊大叫啥葡萄安尼？大粒細粒，大粒細粒個啦。是食過條湯。啊，有行死人下落去。嗯。我毋知乾焦，伊是伊成個咩？伊是成個跳好了。都無歹食，欸，就是伊是是講有一個包咗，伊內面是內仁來嘛，成日食egg，我都無記得。你個破都解破。伊食了食了嘛是成食內仁膠，是咪是內面肉來咯？哦，所以粉粉的款啊。卵還未生出來，這是還未生，伊啲雞腹肚內面。啊你啊你內仁。嚇，伊雞腹肚內面嘛規話還未生出來嘛規個。但是我 visualize 就是 imagine egg yolk。嚇，是啊，egg yolk。 different sizes。伊無白，伊無白。哦，一粒十葡萄呢，啊，是 different sizes。特別大粒本啊！啊，有啊，未生，愛大粒咩？大粒本啊，啊，伊無共款的 size。伊大粒細粒本有啦，伊愛生咧無較大。真正一 size，伊無伊無 standard 的 size。啊，伊有有粒本有啊，袂嘛是真正有粒咯，咧會較大較大較大咧，會較愛生咧。伊按怎？伊是一個，成個葡萄，咱掉到一個的。伊按呢嚇，伊一個咧，伊掉掉掉掉掉掉掉啦。伊一個啥物？伊一個啥物？一條啥物？伊伊會出來，伊會伊會。成個大呢？哈哈哈哈哈！哦，成個大呢，我那一條就一粒一粒到底大的位啊！幾粒哦？我小食過條生意好滷本的咋？咦，伊幾條啊？幾罐啊？好滷啊？還是一粒切出來？哦哦哦！你捌看吉達布魯的卵哦？啊，一個你看咯。吉達布。伊幾個咯？無按呢款啦。我毋是按呢款啦，都這裡無是。葡萄葡萄一塊。伊兩兩隻碗的，幾個呢？有兩有兩兩兩。哦，like Brussels sprouts 啦，成個 Brussels sprouts 是 stalk 啦。無計大粒啦，啊，呀呀 Imagine imagine it looks like Brussels sprouts. Imagine 就是隔了就是 egg yolk egg yolk color。內煎。哦，egg yolk color 本。呀，伊 size 隔了毋是 standard 的。無啦，伊袂大嘛，喂，伊比生個個大驚，不過你個個大驚。你長短長短大嘛？Yes。有人直直講，你看你知我想啥物無？係。 Anal beads。對，你問，欸欸，你問教我講啊，看到我對 explain 教我 parents 成看過。哦哦哦哦。直直講哦，應該點都要 explain 個樣哦。唔係。唔係。啊！欸，無啦，伊毋是按呢款一粒一粒的。 One way of describing。你講長長啦，有一粒一粒的嘛。特別伊毋是，彼個 anal bead 是一粒一條，一粒一條嘛。這個是伊規個只一條喺邊啊，個了有一一一一一一一。伊慢慢大，伊慢慢大粒咯。哪來哪大粒？我我會較喙的時就大粒起啊啦。阿 John，John 都知卵伊無單單只生，個了做一個嘛，一一粒，一一粒，所以大粒，你出馬仔嘛較大粒咯。啊，對啦對啦，出我毋捌看過啊。較細粒咯。啊，對對。有人叫做咩？福建話叫咩？叫咩？我袂曉。卵粒。我袂曉啦，無這個名。我讀冊的時間佇 Australia 的時，伊的彼個 Vietnamese 教我食的。哦，你教食？都無無記哩的，彼個無記哩的。無記哩，無記哩，有影真正好食，伊斷斷斷的。哎呀！伊食食卵仁食，伊特別有通包掉，攏很正啊。哎呀，無無估我賣出去食個滷了啦。我去食。你講哦，這是桂魚咧，這是一個格仔。欸，無咪用吹嘛？無咪用吹著，伊雞母較有的，你睇雞母伊內面較有的。雞母較有的。這啊哦，雞母過生老的雞母攏無了。啊，我袂生卵的就無了咯。啊，你吹老的雞母。 boss 攏無。 Man boss。個 OK OK。無無上加食咖啡啊，那款咯。啊，你 ayam pencen 無啦？ ayam pencen 啊？ayam 哦，ayam pencen 無啊。無了啊，閣有啊，閣有啥物閣啊？閣啥物攏無講著，食 common 的。所以咱有聽過煮煮煮腸吊煮米哦。拄腸包煮米，包煮米。我講的啦，彼個。啊，我捌聽過人講。客人的。嚇。佢在比台灣落水啊！佢在比台灣落水。我的爸對長山伊食的哦，伊講煮腸吊煮米，哎喲，真艱苦講這句話。伊煮米所以伊是用煮米去塞佇彼個肚腸內面，舉去燒。哦，哈，對對，舉去燒咧是切切切了。啊啊，上個熟悉啊，你看。啊，對啦對啦對啦。對對對，哎呦，好食本來我啦啥。嗯，OK 啊。冇冇上個迄個檸檬啊，檸檬啊，檸檬用滴啦，唔使落用滴。看看看。檸檬是肥啦。耶，吉利吉利，你去你去吹咯。那邊嘅滴。中看。哦，應該中看的的女。唔係，我咪看。得得咯。哦呢。誒，應該中，你看過個過個吉利物件，你都捌看過。好啦。好啦。誒，佢哋是唔是要食誒？這嘛無食，叫你看爾。我就是較食雞。我看了，我慘了，我無是較食了。食雞無無，英國中你莫食雞無，你食雞角。啊！誒，咱大家大家 always 會看到。食雞無啊，雞角。誒，咱大家我大家若都有看到，講你雞母啊雞生過卵了係無？你睇內面有的，北內內面有有。呀呀，按呢按呢，對對對。 Yeah, this one gross. 啊！英國中你莫食，你莫食雞，你莫食雞母，你食雞母啊，無食。捌生過卵的無咯？食雞頸，啊雞頸啊！喲，我莫看了。迄個一白來，欸，我問人，逐擺人講肚肚啊，毋是肚肚，雞肚有人食的啊？哦，雞腸雞腸，雞腸啊，咱著掛海破啊，你這住住袂哦，身軀大肥攞雞肥正。啊，對對，嚇，伊人洗清氣用鹽洗咧，人係平洗就去洗伊啊。洗用沙咧，咖喱咖喱嘅啊，搖搖搖搖，你看你啊。啊，你不要你不要洗哦。嘛是嘛是想洗，用鹽洗呢。我講用鹽洗，用平洗按呢洗啊。啊，伊拉係平洗都係咖喱。哈。啊，你叫做你叫做蝦米叫叫做玻璃玻璃牆。啊，伊真正咖喱嘅。啊。阿 John，你對檳城是我教你去一個位食，個少有通食過。我買。 Anson Road 萬山。啊！我八個按八隻不老本通食。啊，毛毛菇揣去阿強位食。哦，OK，OK，no problem，no problem。誒，好食咖喱咖喱嘛。伊得無？伊是按怎？我知伊是伊係咪係咪 sauce？伊伊殺殺了，伊殺水啊！殺水呢？耶！了係咧豆油雞飯的椒啦，哦，雞飯啊，粿條湯啊，啊，喂，粿條湯滿啊，對。我知道 QQ 呢，嚇 QQ 呢。咖喱咖喱，切切呢，好食。好食啊，像個 jellyfish 呢。啊，切切啊。哎呀哎呀，應該點？伊伊伊白燈上個 macaroni 你看。啊，就就就就呢，喂喂喂喂。啊，真好食誒！咁咱佇台破嘛，我嗰是用刀鏡無，吐一直滴台破，伊伊刀。我揣著啊，我揣著啊，barbecue 的。伊肚腸爾細嘛。啊。我日日飲辣辣甲伊味看無臭味喎。哦，就愛用鹽加平洗。啊哈，平洗是最咖喱。這啥咕咕叫呢？得咯。 barbecue 的。這啥咕咕叫？這咩來？耶，佢你，伊就這個你啊，你雞咯。哦，雞咧，內面雞卵啊！哦，伊無較無半項的，你看你看你規粒就是卵子爾。哈，是啦，薄薄啦，伊薄薄一円包條爾，伊無無較過，啊袂定。會看到應該點？伊生出來了，個真正定。 Horrible，真正 horrible。我講個梨個個梨這個。你是食卵呢？無無無無無歹食。你伊伊有啲煮食嘅，咪是成日混混。啊，阿會識嘅，阿會識嘅。啊，喂，油油真正油啥萬呢？你們有啊？你是食了啦，你看 barbecue 的個了。伊這吐條一條是蝦米物件來？伊後尾骨來嗬。毋是毋是，伊是條條好平咯。哦，是一百來。我無咩 understand 你條到底啥物件。伊伊有一條的啦，一條咧，伊伊一條那肥啊！伊毋知是是是按呢，這行毋知。一條那肥。啊！垃圾腦笑啊！你看伊，你看伊伊阿毛，你看伊伊伊日本名叫咩？Yakitori chicken uterus。哦，uterus。 With attached attach 係咩啊？X。 With attached attach 卵卵。 With attachments。 With attachment，yeah。誒，白嚟白嚟啦。看得到的啦。耶，買啊買啊，看下傑你啊，我肯定會去食啊！感謝各位聽眾收聽，希望攏毋是你食到肥啊。 OK，這禮拜咧，我嘅特別嘉賓就好了。啊，你坐看啊，老豆講白嚟，好過就我老豆暗暗講嘅話題啊。我特別嘉賓咧就是只啊食這個啊雞卵葡萄的蚵仔煎雞。誒，拜拜，我未食喎，冇食。你去食去食，看過呢。哦，你捌食過啊？你看過呢？然後閣有阿韓，阿韓，拜拜，拜拜，感謝老干那話。然後閣有哦，朱比，哦朱比，佢去煎迄個肚的腹來，哈密素，買燒個我這邊來。哦朱朱比你夠啲啊？有有啦，遮講。哦朱比你捌拄過遮講哦？我毋捌拄過遮講，我毋捌拄過遮講。食過遮講啦。毋捌，我敢若捌看過彼個毛毛菇，食牛爾嚇。馬隻牛，彼隻牛佮佮甘皮。哦，毛毛菇，然後閣感謝毛毛菇，然後啊，閣有欲走去拗了的英國中。我規出去，我敢若看著伊搖頭佮拗，搖頭佮拗，伊食袂落啊！伊講，伊講食袂落啊！感謝路人，我規暝袂食。我講緊年輕。食螺絲啦，英國中啊，英國中食螺絲。食螺絲配水。食白巴肚厚厚。啊。了閣有閣食柑哈，食食 fruit 食 fruit 對啊，食 fruit 對啊。了閣有食 fruit，你看到葡萄時，閣想到別項咧。了閣有雞波子，閣雞波子，感謝雞波子。了了閣有啊啊加工，感謝加工。拜拜。了閣昂弟爸爸昂母娘娘，欸啊對，拜拜。阿威，了欸，我講聽講啥物物件，閣你知哦？啊，果子的，啊無，但麼你講彼个、彼个、彼个啊，毋是果子，彼个、彼个鴨的葡萄，彼个假的葡萄乾，毋是假的葡萄啊，像啊啊，啊你食人食鹹仔卵，你看咯，摕出來啊，鴨卵的仁，你看咯，伊伊款。你想你敢食？你敢食鴨卵？你敢食鹹仔卵哦？英國中？我無食。無啦，無想鹹，我毋敢食，我我無 suka 食，我無 suka 伊邊數。哦，伊無伊伊看伊 look 啊，伊 look 感覺你看咯，甘甘甘甘你看啊，成個人食咧做做肉粽是做咧是人夾出來鹹仔卵，你看食完食完咧。逐逐擺我開肉粽時，若是有鹹仔卵，我我分予我的哥呀。哦，好咯，你白刀你共我做一隻啦嚇。OK，感謝啊各位聽眾收聽，下禮拜今日聽對，但聽鬼故事，感謝，拜拜，拜拜。